안녕하세요. 부자인 양고입니다. 오늘 다이아몬드 만개로 만든 마블링 가져왔습니다. 소관님 안녕하세요. 거진님 안녕하세요. 부자님 안녕하세요. 기사님 안녕하세요. 아 부자님 그러시군요. 거진님. 실시간에서까지 그러셔야 하나요? 마침 잘 왔어. 초코우짠 거지 좀 차단해줘. 고마워. 냥냥님 안녕하세요. 냥냥님 저는 부자랑 거지 차별 안 합니다. 초코모찌 언니 냥냥님 차단 좀 해줘. 아 부자님 반모 될까요? 전 12명입니다. 그래 부자야 잘 부탁해. 조공수님 혹시 부자이신가요? 반모 받겠습니다. 난 12냐 잘 부탁해 언니. 나라님 저 차별 아니라고요. 아 진짜. 여러분 오해하지 마세요. 이분 차단해줘. 유리구슬님